ఇక కుక్కునూరు వేలేరుపాడు మండలాల్లో భారీగా వర్షాలు పడుతూ ఉన్నాయి. వాగులు వంకలు పొంగి పొర్లుతూ ఉన్నాయి. పశ్చిమ గోదావరి జిల్లా ఏజెన్సీలో భారీ వర్షాలు పడుతూ ఉన్నాయి. అలివేరు జల్లేరు కొండ వాగులు కూడా పొంగి పొర్లిపొరుతూ ఉన్నాయి. దీనికి సంబంధించిన విజువల్స్ కూడా మనం సివిఆర్ స్క్రీన్ మీద చూస్తూ ఉన్నాం. వరద ఉధృతికి ఇప్పలపాడు పట్టేనపాలెం కల్వర్టులు కూడా కొట్టుకుపోయాయి. ఏజెన్సీలో పలు గ్రామాలకు ఈ నేపథ్యంలో రవాణా అంతరాయం కలిగినట్లుగా కూడా తెలుస్తోంది. ఇక కుక్కనూరు వేలేరుపాడు మండలాల్లో భారీగా వర్షాలు కురుస్తూ ఉన్నాయి.